వెల్కమ్ టు తిరుమల మొబైల్స్. హాయ్ చిన్న. హాయ్ అన్న. ఏం పేరు చిన్న పేరు? నా పేరు శేఖర్ అన్న. శేఖర్. ఎక్కడ ఉంటావు శేఖర్? చెల్లపల్లిలో అన్న. చెల్లపల్లి. ఎట్లా నా షాప్ ఎట్లా తెలుసు? ఇన్స్టాగ్రామ్ లో చూసిన అన్న. ఇన్స్టాగ్రామ్ లో చూసిన. ఎన్ని నుంచి ఫాలో అవుతున్నావు? 15 days అన్న. ఎట్లుంది ఆఫర్? బాగుందా? బానే ఉంది అన్న. నేను ఏదైతే విశేషం అదే ఆఫర్ ఉంది. అదే ఆఫర్. ఈ ఆఫర్ నస్తే మా సర్వీస్ నస్తే నీ నుంచి ఒక ఇద్దరు రావాలి. సరే అన్న. ఫ్రెండ్స్ సపోర్ట్ చేయాలి. సరే ఓకేనా? ఓకే, హెల్ప్ చేయి. ఇప్పుడు ఈఎంఐ తీసుకోరు. ఎన్ని మంత్స్ వచ్చింది? 9 months వచ్చింది. 9 months వచ్చింది ప్లస్ 6 జిప్స్ ఇస్తున్నా. ఈ ఆఫర్ మా సర్వీస్ నస్తే మాత్రం కంపల్సరీ సపోర్ట్ చేయాలి. సరే. ఓకేనా? రైట్, థ్యాంక్ యూ. గ్లాస్ ఒకటి, పౌచ్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్ ప్లస్ వాల్ క్లాక్, ల్యాప్టాప్ బ్యాగ్. ఇదే నన్ను చూసిన ఆఫర్. సేమ్ ఆఫర్ వచ్చింది. సేమ్ ఆఫర్. రైట్, థ్యాంక్ యూ.